사람들도 속여볼까? 아이고 땡땡이는 웃겠네. 그럼 내 애기라고 속여내지 뭐. 안녕하세요. 실시간 켰어요. 해롱님 안녕하세요. 아니요, 산 거 아니고 제가 직접 만든 거예요. 엥? 라드님, 무슨 소린가요? 이거 제가 만든 거 맞는데? 증거 당연히 있죠. 이거 땡땡님이 만든 거랑 전혀 다르잖아요. 아니에요, 이거 제가 만든 거 맞아요. 백콩님 안녕하세요. 네, 이거 제가 만든 겁니다. 엥? 라드님, 뭔 소리예요? 제가 만든 거라고요. 아니, 이거 제가 만든 거라니까요? 왜 다들 안 믿으시지? 와, 생각할수록 진짜 어이없네. 이거 제가 만든 거라고요. 마카롱미니님 안녕하세요. 네? 이게 마이브로 냈더라고요? 아니, 팬님, 제가 만든 거라니까요. 아니, 왜 다 나가세요? 아, 진짜. 아, 저 그냥 실시간 끌게요.